안녕하십니까? 책 읽는 밤 달빛지기입니다. 오늘은 제가 여러분께 오스카 와일드의 행복한 왕자를 낭독해 드리겠습니다. 그럼 여러분의 구독과 좋아요에 힘입어 지금 낭독을 시작합니다. 도시 위로 높이 솟은 둥근 기둥 위에 행복한 왕자의 동상이 서 있었다. 왕자의 온몸은 순금의 박으로 박혀져 있었고 두 눈은 반짝이는 사파이어였으며 커다란 붉은 루비 하나가 그의 칼자루에서 빛나고 있었다. 모든 사람들이 행복한 왕자를 쳐다보며 감탄을 금치 못했다. 왕자는 마치 풍향계처럼 아름답군. 예술적 취향을 지녔다는 평판을 듣고 싶었던 한 시어원이 말했다. 그러고는 남들이 자신을 실용적인 사람이 못된다고 생각할까봐 그다지 유용하지는 않지만 이라고 덧붙였다. 사실 그는 아주 실용적인 사람이었다. 너도 행복한 왕자처럼 굴 순 없니? 현명한 엄마는 억지를 부리며 떼를 쓰는 아이에게 말했다. 행복한 왕자는 절대 떼를 쓰며 울지 않는다. 이 세상에 아주 행복한 누군가가 있다는 게 다행이야. 시리에 빠진 남자가 멋진 동상을 바라보며 중얼거렸다. 행복한 왕자는 꼭 천사 같아요. 보육원 아이들이 선명한 주홍빛 외투와 옷이 더러워지는 걸 막는 깔끔한 흰색 앞치마를 입고 성당에서 나오며 말했다. 너희들이 어떻게 아니? 수학 선생님이 물었다. 천사를 본 적도 없잖아. 아, 꿈에서 봤어요. 아이들이 대답했다. 그러자 수학 선생님은 눈살을 찌푸리고 아주 엄한 표정을 지었다. 왜냐하면 그는 아이들이 꿈꾸는 것을 좋아하지 않았기 때문이다. 어느 날 밤 이 도시로 작은 제비 한 마리가 날아왔다. 친구들은 6주 전에 이집트로 가버렸지만 그는 아름다운 갈대와 사랑에 빠져 아직 남아있었다. 작은 제비는 이른 봄에 커다란 노랑나방을 쫓아 강남에서 날아왔다가 갈대를 만났고 그녀의 가느다란 허리에 매혹되어 말을 걸었다. 당신을 사랑해도 될까요? 제비는 단도직입적인 것을 좋아했기 때문에 이렇게 물었다. 갈대는 허리를 굽혀 공손히 인사했다. 그래서 제비는 갈대 주위를 맴돌면서 날개로 강물을 스치듯 은빛 물결을 일으켰다. 이러한 그의 구애는 여름 내내 계속되었다. 어리석은 사랑이야. 그녀는 가난하고 친척도 너무 많잖아. 다른 제비들이 제잘그렸다. 정말이지 그 강가에는 갈대들이 가득했다. 가을이 오자 제비들은 모두 날아가 버렸다. 혼자 남은 제비는 외로웠고 연인에게 실증이 나기 시작했다. 그녀는 통 말을 안 해. 제비는 혼잣말을 했다. 게다가 바람둥이가 아닐까 싶어. 늘 바람하고 노닥거리는 걸 보면 말이야. 확실히 바람이 불 때마다 갈대는 몸을 숙이며 아주 우아하게 인사했다. 그녀는 너무 집에만 붙어 있어. 제비는 계속 말했다. 그러나 나는 여행을 좋아해. 그러니 내 짝도 여행을 좋아해야 해. 나와 함께 떠날래요? 마침내 제비는 갈대에게 물었다. 그러나 갈대는 집을 떠날 수 없었기 때문에 고개를 가로저었다. 나를 우롱했군요. 제비는 울부짖었다. 나는 피라미드가 있는 곳으로 떠나요. 잘 있어요. 그러고는 날아가 버렸다. 제비는 하루 종일 날아 밤이 되었어야 이 도시에 도착했다. 어디서 묵지? 시내에 머물 곳이 있으면 좋겠는데. 그때 높다란 기둥 위에 동상이 보였다. 저기서 묵어야겠다. 그는 기뻐서 소리쳤다. 공기도 맑고 아주 멋진 곳이야. 제비는 행복한 왕자의 두 발 사이에 내려앉았다. 황금 침실이 생겼네. 제비는 주위를 둘러보며 중얼거린 뒤 잠잘 준비를 했다. 그런데
제비가 막 날개 속으로 머리를 묻었을 때 커다란 물방울이 뚝 떨어졌다. 참 이상한 일이네. 하늘에는 구름 한 점도 없고 별들도 저렇게 또렷이 빛나는데 빗방울이라니. 북유럽 날씨는 정말 변덕스럽다니까. 갈 때는 비를 좋아했었지. 이기적이게도 말이야. 그때 또 한 방울이 떨어졌다. 비도 막아주지 못하면 동상이다 무슨 소용이야. 괜찮은 굴뚝 꼭대기를 찾아봐야겠어. 제비는 떠나려고 마음먹었다. 그러나 날개를 펼치기도 전에 세 번째 물방울이 떨어졌다. 제비는 위를 올려다보았다. 아, 제비는 무엇을 보았을까? 눈물로 가득한 왕자의 두 눈에서 황금빛 빠미로 눈물이 흘러내리고 있었다. 달빛 아래 비친 왕자의 얼굴은 정말 아름다웠다. 작은 제비의 마음은 연민으로 가득 찼다. 당신은 누구세요? 제비가 물었다. 나는 행복한 왕자란다. 그런데 왜 울고 있어요? 제비가 물었다. 제 몸이 흠뻑 젖고 말았잖아요. 내가 살아서 인간의 마음을 가지고 있었을 때는 동상이 대답했다. 눈물이 뭔지 몰랐단다. 슬픔이 들어올 수 없는 상수시 궁전에서 살았기 때문이지. 낮에는 정원에서 친구들과 놀고 저녁에는 대연회장에서 춤을 췄어. 정원 둘레에는 높다란 담이 둘러쳐 있었는데 그 너머에 무엇이 있는지 단 한 번도 물어보지 않았지. 내 주변의 모든 것이 너무 아름다웠기 때문에. 그런데 관심을 두지 않았어. 신하들은 나를 행복한 왕자라고 불렀어. 난 정말이지 행복했단다. 즐거움이 행복과 같은 말이라면 말이야. 나는 그렇게 살다가 죽었지. 내가 죽자 사람들은 나를 이렇게 높은 곳에 세워두었어. 도시의 온갖 추악함과 불행을 볼 수 있는 이 자리에 말이야. 그래서 내 심장은 비록 나부로 되어 있지만 울지 않을 수가 없구나. 뭐야, 그럼 순금이 아니었어? 제비는 속으로 생각했다. 하지만 예의 바른 성격이라 소리내어 말하지는 않았다. 저 멀리, 동상은 음악이 흐르는 듯한 낮은 목소리로 계속 말했다. 저 멀리 작은 거리에 가난한 집이 한 채 있어. 열린 창문 너머로 한 여자가 테이블 앞에 앉아 있는 게 보여. 그녀의 야윈 얼굴은 지쳐 보이고 거친 두 손은 온통 바늘에 찔려 뻘개졌는데 재봉사라서 그래. 그녀는 지금 왕비의 가장 예쁜 시녀가 궁중무도회에서 입을 공단 드레스에 시계풀을 수놓고 있어. 방구석에 있는 침대에는 어린 아들이 누워 있는데 열이 펄펄 끓어. 오렌지가 먹고 싶대. 그런데 엄마는 아이에게 줄 것이 강물밖에 없거든. 그래서 아이가 울고 있어. 제비야, 제비야, 작은 제비야. 내 칼자루에 박혀있는 루비를 빼다 그녀에게 갖다 주지 않을래? 내 발은 이 받침대에 붙어 있어서 움직일 수가 없거든. 이집트에서 친구들이 기다려요. 제비가 말했다. 친구들은 나일강을 날아 오르내리며 커다란 연꽃들과 얘기하고 있을 거예요. 그리고 곧 위대한 왕의 무덤으로 잠을 자러 가겠죠. 왕은 채색된 관 속에 누워 있어요. 노란 아마포에 쌓인 채 향료로 방부 처리되어 있지요. 왕의 목에는 담록색 비치 목걸이가 걸려 있고 두 손은 시든 나뭇잎 같아요. 제비야, 제비야, 작은 제비야. 왕자는 말했다. 하룻밤만 나와 함께 있으면서 내 심부름꾼이 되어주지 않을래? 아이가 몹시 목말라 해서 아이의 엄마가 무척 슬퍼하고 있어. 저는 남자아이를 좋아하지 않아요. 제비가 대답했다. 지난 여름 강가에 머무를 때 버릇없는 사내 아이 둘이 항상 저한테 돌을 던졌거든요. 방앗간 집 형제였어요. 물론 제비들은 아주 멀리까지도 잘 나니까
한 번도 마치지는 못했죠. 게다가 우리 집안은 민첩하기로 유명하거든요. 어쨌든 그건 못된 짓이었어요. 그러나 행복한 왕자가 너무 슬퍼 보여서 작은 제비는 미안한 마음이 들었다. 여긴 너무 추워요. 제비는 말했다. 하지만 하룻밤만 더 왕자님 옆에 있으면서 심부름꾼이 될게요. 고맙구나, 작은 제비야. 왕자가 말했다. 그래서 제비는 왕자의 칼에 박힌 커다란 루비를 빼내 부리에 물고 도시의 지붕 위를 날아갔다. 제비는 하얀 대리석 천사들이 조각된 성당 탑을 지나갔다. 궁전을 지날 때 춤추는 소리가 들렸다. 아름다운 아가씨가 연인과 함께 발코니로 나왔다. 별들이 참 아름답군요. 남자가 여자에게 말했다. 사랑의 힘도 얼마나 아름다운지 내 드레스가 무도회에 맞춰 제때 준비되었으면 좋겠어요. 여자가 대답했다. 드레스에 시계풀을 수놓아달라고 주문했어요. 그런데 재봉사가 너무 게을러요. 제비는 강을 건넜고 돛대에 걸린 등불들을 보았다. 유대인 거주 지역을 지나면서 늙은 유대인들이 물건값을 흥정하며 구리 저울에 돈을 다는 것도 보았다. 마침내 제비는 그 가난한 집에 도착해 안을 들여다보았다. 어린 소녀는 열 때문에 침대에서 뒤척이고 있었고 소년의 엄마는 피곤한 나머지 깜빡 잠이 들어 있었다. 제비는 폴짝 날아 들어가서 테이블 위에 있는 여인의 골무 옆에 커다란 루비를 내려놓았다. 그러고 나서 부드럽게 침대 주위를 돌면서 날개로 소년의 이마에 부채질을 해주었다. 아, 시원해. 소년이 말했다. 아픈 게 나으려나 봐. 그러고는 달콤한 잠으로 빠져들었다. 제비는 행복한 왕자한테 돌아와서 자신이 한 일을 말해주었다. 이상해요. 제비가 말했다. 날이 추운데도 몸이 아주 따뜻해요. 그건 내가 좋은 일을 했기 때문이야. 왕자가 말했다. 그래서 작은 제비는 생각을 하기 시작했고 곧 잠이 들었다. 제비는 생각만 하면 졸음이 왔다. 해가 뜨자 제비는 강으로 내려가 목욕을 했다. 정말 놀라운 현상이군. 다리를 건너든 조리학 교수가 말했다. 겨울에 제비라니. 교수는 지역 신문사에 이에 관한 장문의 글을 써서 보냈다. 사람들은 그의 글을 인용했지만 사실 그 글에는 사람들이 이해할 수 없는 단어들만 가득했다. 아, 오늘 밤엔 이집트로 떠나야지. 제비가 기대에 부풀어 말했다. 제비는 모든 공공기념물들을 둘러보고 교회 첨탑 위에 오랫동안 앉아 있었다. 어딜 가든 참새들이 짹짹거리며 속닥거렸다. 아주 특별해 보이는 손님이네. 그래서 제비는 무척 기분이 좋았다. 달이 뜨자 제비는 행복한 왕자에게 날아갔다. 이집트에 갈 건데 부탁할 일 없으세요? 제비가 외쳤다. 저는 곧 떠나요. 제비야, 제비야, 작은 제비야. 왕자가 말했다. 내 옆에서 하룻밤만 더 머물지 않을래? 이집트에서 친구들이 저를 기다려요. 제비는 대답했다. 내일이면 친구들은 제2 폭포까지 날아갈 거예요. 하마가 파피루스 사이에 웅크리고 있고 mem논 왕이 거대한 화강암 왕자에 앉아있는 곳이지요. mem논 왕은 밤새도록 별들을 바라보다가 샛별이 반짝이면 기쁨의 탄성을 지르곤 해요. 그러다 다시 침묵한답니다. 정오가 되면 누런 사자들이 물을 마시러 물가로 내려와요. 사자의 눈은 초록색 녹두석 같고 포효는 거센 폭포 소리보다 더 우렁차요. 제비야, 제비야, 작은 제비야. 왕자가 말했다. 도시 저 멀리에 있는 다락방에 한 청년이 있어. 그가 기댄 책상 위에는 종이가 수북하고 옆에 놓인 큰 컵에는 시던 제비꽃 한 다발이 꽂혀 있단다. 고불거리는 갈색 머리에 석류처럼 빨간 입술,
꿈꾸는 듯한 커다란 눈을 가졌구나. 그는 극장 감독에게 보낼 희곡을 끝내려고 하는데 너무 추워서 더 이상 쓸 수가 없어. 벽난로에 불은 꺼지고 배가 고파 쓰러질 지경이야. 왕자님 옆에 하룻밤 더 있을게요. 마음씨 착한 제비가 말했다. 그에게도 루비를 가져다 줄까요? 아, 이젠 루비가 없구나. 왕자가 말했다. 내게 남은 거라곤 두 눈밖에 없어. 이 눈은 1000년 전에 인도에서 사온 진귀한 사파이어란다. 하나를 뽑아서 그 청년에게 가져다 주렴. 그러면 보석상에 팔아 음식과 땔감을 사서 희곡을 완성할 수 있을 거야. 왕자님, 저는 그렇게 할 수 없어요. 제비는 울기 시작했다. 제비야, 제비야, 작은 제비야. 왕자가 말했다. 내가 시키는 대로 하렴. 그래서 제비는 왕자의 눈을 뽑아 그 학생의 다락방으로 날아갔다. 지붕에 구멍이 뚫려 있었기 때문에 집 안으로 들어가는 건 아주 쉬웠다. 제비는 구멍 속으로 휙 날아서 방 안으로 들어갔다. 청년은 얼굴을 두 손에 묶고 있어서 제비가 날개를 퍼덕거리는 소리를 듣지 못했다. 이어코 고개를 들었을 때 그는 시든 제비꽃 위에 놓인 아름다운 사파이어를 발견했다. 드디어 내가 인정받기 시작한 거야. 청년은 소리쳤다. 누군가 나의 대단한 팬이 보낸 게 틀림없어. 이제 내 희곡을 마칠 수 있겠어. 그는 무척 행복해 보였다. 다음 날 제비는 항구로 날아갔다. 그리고 커다란 배의 돛대 위에 앉아 선원들이 밧줄로 큰 상자들을 화물창에서 끌어내는 것을 지켜보았다. 어이, 잡아당겨. 상자가 나올 때마다 그들은 소리쳤다. 나 이집트에 갈 거예요. 제비가 소리쳤지만 아무도 신경 쓰지 않았다. 그래서 달이 뜨자 제비는 행복한 왕자에게 돌아왔다. 작별 인사하러 왔어요. 제비가 외쳤다. 제비야, 제비야, 작은 제비야. 왕자는 말했다. 내 옆에서 하룻밤만 더 있어주지 않을래? 이제 겨울이에요. 제비가 대답했다. 곧 눈이 내릴 거예요. 이집트에서는 태양이 녹색 야자수위를 따스하게 비추고 악어들은 진흙에 누워 나른하게 주위를 두리번거리고 있어요. 내 친구들은 바알베크 신전에 둥지를 짓고 분홍색과 흰색의 비둘기들은 서로 구구거리며 그들을 지켜보고 있답니다. 왕자님, 저는 떠나야 해요. 하지만 절대 왕자님을 잊지 않을 거예요. 내년 봄에 왕자님이 다른 사람에게 준 것을 대신할 아름다운 보석 2개를 가져다 드릴게요. 루비는 붉은 장미보다 더 붉고 사파이어는 깊은 바다처럼 푸를 거예요. 저 아래 광장에 행복한 왕자가 말했다. 성냥팔이 여자아이가 있단다. 성냥을 도랑에 떨어뜨려 다 못쓰게 됐어. 그래서 아이는 울고 있단다. 집에 돈을 가져가지 않으면 아버지한테 매를 맞거든. 신발도 양말도 신지 않고 작은 머리에는 모자도 없구나. 내 남은 눈을 뽑아다가 저 아이에게 주렴. 그러면 아이 아버지가 때리지 않을 거야. 저는 하룻밤 더 묵을게요. 제비가 말했다. 하지만 왕자님의 눈을 뽑을 수는 없어요. 그것마저 뽑으면 왕자님은 완전히 눈이 멀게 되잖아요. 제비야, 제비야, 작은 제비야. 왕자가 말했다. 내가 시키는 대로 하렴. 그래서 제비는 왕자의 남은 눈마저 뽑아 쏜살같이 날아갔다. 제비는 빠르게 날아 내려가 성냥팔이 여자아이 곁을 스치면서 보석을 아이 손바닥 위에 살짝 내려놓았다. 와, 정말 예쁜 유리구슬이야. 아이는 외쳤다. 그러고는 소리내어 웃으면서 집으로 달려갔다. 제비는 왕자에게 돌아갔다. 왕자님은 이제 앞을 볼 수 없어요. 제비가 말했다. 그러니 제가 항상 함께 있어 줄게요. 아니다, 작은 제비야. 가엾은 왕자가 말했다. 너는 이집트로 가야 해. 항상 함께 있을래요. 이렇게 말한 제비는
왕자의 발치에서 잠이 들었다. 다음 날 내내 제비는 왕자의 어깨 위에 앉아 자신이 이국 땅에서 보았던 것들에 대해 들려주었다. 나일 강둑에 길게 줄지어 서서 부리로 금붕어를 잡아먹는 붉은 따오기. 이 세상만큼이나 나이를 먹었고 사막에 살면서도 모든 것을 다 아는 스핑크스 이야기를 했다. 또 손에 호박 염주를 들고 낙타 옆에서 느릿느릿 걸어가는 상인들. 달의 산에 살고 커다란 수정을 숭배하며 흑단처럼 검은 피부를 가진 왕. 야자수 나무에서 자면서 20명의 사제가 주는 꿀 케이크를 먹는 거대한 녹색뱀. 넓적한 큰 나뭇잎을 타고 커다란 호수를 향하며 나비들과 전쟁을 벌이는 피그미족에 대해 이야기했다. 작은 제비야, 왕자가 말했다. 넌 나에게 놀라운 일들에 대해 얘기해 주었지만 인간의 고통보다 더 놀라운 것은 없단다. 불행만큼 대단한 수수께끼도 없단다. 작은 제비야, 내 도시 위를 날아다니면서 내가 보는 것들을 얘기해 주렴. 그래서 제비는 큰 도시 위를 날아다녔다. 그리고 부자들은 아름다운 집에서 즐겁게 사는데 거지들은 대문 앞에 쭈그리고 앉아있는 것을 보았다. 제비는 어두운 골목길로 날아가 캄캄한 거리를 멍하니 내다보는 굶주린 아이들의 창백한 얼굴을 보았다. 다리의 아치 밑에서는 두 소년이 몸을 따뜻하게 하기 위해 꼭 껴안고 누워 있었다. 아, 배가 고파. 그들이 말했다. 여기 누워 있으면 안 돼. 야경꾼이 소리치자 그들은 일어나 터벅터벅 빗속으로 걸어 들어갔다. 제비는 왕자에게 다시 돌아가 자기가 본 것을 이야기했다. 내 몸은 순검으로 덮여 있단다. 왕자가 말했다. 조금씩 떼어다가 가난한 사람들에게 갖다 주렴. 살아있는 사람들은 금이 있으면 행복해질 수 있다고 늘 생각하거든. 제비는 금박을 조금씩 떼어냈고 결국 행복한 왕자는 우중충한 잿빛이 되었다. 제비는 조금씩 떼어낸 금박을 가난한 사람들에게 가져다 주었다. 어린아이들의 얼굴은 발그레해졌다. 아이들은 웃음을 터뜨리고 즐거워하며 거리에서 뛰어다녔다. 우리도 이제 빵이 있어. 아이들이 소리쳤다. 이어코 눈이 왔고 그 다음에는 서리가 내렸다. 거리가 온통 반짝반짝 빛나서 마치 은으로 만들어진 것처럼 보였다. 처마 밑에는 수정 단도 같은 고드름이 기다랗게 매달리고 사람들은 털옷을 입고 다녔으며 주홍빛 모자를 쓴 소년들은 얼음 위에서 스케이트를 탔다. 점점 더 추워졌지만 가엾은 작은 제비는 왕자 곁을 떠나지 않았다. 왕자를 너무나 사랑했기 때문이다. 제비는 빵집 주인이 한눈을 팔 때 문 앞에서 빵 부스러기를 물어왔다. 그리고 날개를 퍼덕거리며 몸을 따뜻하게 유지하려 애썼다. 그러나 제비는 결국 자신이 곧 죽게 되리라는 걸 알고 있었다. 제비에게 이제 왕자의 어깨 위로 한 번 더 날아오를 힘밖에 남아있지 않았다. 안녕히 계세요, 왕자님. 제비가 중얼거렸다. 왕자님 손에 키스해도 될까요? 드디어 네가 이집트로 가게 되어 기쁘구나, 작은 제비야. 왕자가 말했다. 난 여기 너무 오래 있었어. 이제 내 입술에 키스해 주렴. 난 너를 사랑하니까. 제가 가는 곳은 이집트가 아니에요. 제비가 말했다. 전 죽음의 집으로 가요. 죽음은 잠의 형제지요. 그렇죠. 제비는 행복한 왕자의 입술에 키스하고 왕자의 발치에 떨어져 숨을 거두었다. 그 순간 동상 안에서 이상하고 날카로운 소리가 났다. 마치 뭔가가 부서지는 소리 같았다. 바로 왕자의 납 심장이 정확히 두 조각이 난 것이었다. 정말이지 지독하게 차가운 서리가 내린 날이었다. 다음 날 아침 일찍 시장은 시의원들과 함께 광장을 거닐었다. 기둥에 이르자 시장은 동상을 올려다보았다. 세상에 행복한 왕자가 이렇게 초라해지다니.
시장이 말했다. 정말 초라하네요. 언제나 시장의 말에 맞장구를 치는 시의원들도 이렇게 소리치고는 올려다보았다. 검에 박혀있던 루비가 떨어져 나가고 두 눈도 없어지고 몸도 더 이상 금빛이 아니군. 시장이 말했다. 거지와 다를 바 없어. 거지와 다를 바 없네요. 시의원들이 말했다. 게다가 동상 발치에는 죽은 새가 있네. 시장이 말을 이었다. 앞으로 새가 여기서 죽으면 안 된다는 포고문을 발표해야겠군. 그러자 시청 서기가 그 말을 받아 적었다. 그들은 행복한 왕자의 동상을 끌어내렸다. 아름답지 않은 동상은 더 이상 쓸모가 없습니다. 대학의 미술 교수가 말했다. 마침내 그들은 동상을 용광로에 녹였고 시장은 동상을 녹인 금속으로 무엇을 할지 결정하기 위해 회의를 열었다. 다른 동상을 세우는 게 당연하지요. 시장이 말했다. 내 동상 말입니다. 아니, 내 동상을 세워야 합니다. 모든 시의원들이 이렇게 주장하며 다투었다. 마지막으로 그들에 대한 소식을 들었을 때도 그들은 여전히 다투고 있었다. 정말 이상한 일이야. 주물 공장의 감독이 말했다. 쪼개진 납 심장이 용광로에서도 녹지 않는군. 버릴 수밖에 없겠어. 그래서 그는 납 심장을 쓰레기 더미 위로 던져버렸다. 그곳에는 죽은 제비도 누워 있었다. 이 도시에서 가장 귀한 것 2가지를 가져오너라. 하느님이 천사에게 말했다. 천사는 왕자의 납 심장과 죽은 새를 하느님 앞에 가져갔다. 제대로 잘 찾아왔구나. 하느님이 말했다. 이 작은 새는 내 천국의 정원에서 영원히 노래할 것이고 행복한 왕자는 내 황금의 도시에서 나를 찬미할 것이니라.